안녕하십니까. 저는 코아텍의 장성호입니다. 저희 회사가 하는 일은 전기 에너지를 깨끗하게 유지하도록 도와주는 그런 전기전자 부품을 취급하고 있는 회사입니다. 저희가 취급하고 있는 전자파 노이즈 필터하고 고저파 필터들입니다. 이와 같은 전자파 노이즈 필터들하고 이와 같은 고저파 필터, 그 다음에 인덕터, 각 산업 분야별로 여러 분야에서 쓰이는 철도 차량, 재생에너지, 화학공단, 전기전자제품, 생산 자동화 등등 여러 가지 곳에 사용되고 있습니다.